హాయ్ ఫ్రెండ్స్, ఇది ఫెర్రీ. డార్ట్మౌత్ నుండి హాలిఫాక్స్కి వెళ్ళడానికి ఇది యూజ్ చేస్తారు ఇక్కడ. అంటే డౌన్ టౌన్ వెళ్ళడానికి ఫెర్రీలో అయినా వెళ్ళొచ్చు, లేదా బస్ వే కూడా ఉంటుంది పక్కన, అలా కూడా వెళ్ళొచ్చు. అది బ్రిడ్జ్ నుండి వెళ్ళాలి. సో ఫెర్రీ అయితేనే కొంచెం దగ్గర ఉంటుంది. చూడండి, ఇది అట్లాంటిక్ ఓషన్.
కింద కూడా కూర్చోడానికి అలా సేమ్ సీటింగ్ అనేవి ఉంటాయి. ఇప్పుడు స్టెప్స్ది కిందికి వెళ్ళడము. ఇది పైన పైన డ్రైవింగ్కి పైన ఉండిద్ది. ఇది కింద ఈ లోపల కూడా కూర్చోవచ్చు. కింద చూస్తున్నారు కదా, ఇగో కింద కూడా సీటింగ్ ఉంటుంది. ఎందుకంటే స్నో టైంలో పైన ఎవరంతా కూర్చోరు, చలికి కిందనే ఎక్కువ ఉంటారు. స్నో టైంలో వింటర్లో అయితే పైన ఉంటుంది.